ఈ వీడియోలో ఈ వీడియోలో నేను 48 అవర్స్ క్యాంపింగ్ చేయబోతున్నా ఒక బ్యూటిఫుల్ లొకేషన్లో అండ్ బ్యూటిఫుల్ వెదర్లో. ప్రజెంట్ అయితే క్లైమేట్ చాలా బాగుంది. ఒక పీస్ఫుల్ క్యాంపింగ్ వీడియోగా మారబోతుంది ఇది. వీడియోని ఇంకా లేట్ చేయకుండా స్టార్ట్ చేసేస్తే బెటర్ అనమాట. భుజాల నుంచి భారం అయితే దిగిపోయింది. పర్ఫెక్ట్ ప్లేస్, చాలా బాగుంది. ఎటువైపు చూసినా మొత్తం గ్రీన్. ఈ వాటర్ కానీ ఈ బ్యాగ్ డెడ్లీ కాంబినేషన్ మోయడానికి. ఒక పర్ఫెక్ట్ ఫ్లాట్ స్పాట్ అయితే దొరికింది నాకు. గాలి వస్తూనే ఉంది, టెంట్ ఎగిరిపోతుంది. ఈ నైట్ గాలికి ఎలా నడుస్తుంది అనేది పెద్ద క్వశ్చన్ మార్క్ అనమాట. ఇది వరకట్లా కాదు, ఇది చాలా టఫ్గా ఉండబోతుంది. ఇప్పుడు ఎంత గాలి వేసినా ఏమవకుండా రోప్ కడుతున్నా. ఇలాగే గాలి వేసిందంటే రాత్రి చాలా ఇబ్బంది అయిపోద్ది, అసలు నిద్ర అయితే ఉండదు. మొత్తం 4 వైపులా రోప్స్ వేసేసా. కొంచెం సెజ్వాన్ యాడ్ చేస్తే చిన్న స్పైస్ వస్తుంది.
నైట్ టైం విపరీతమైన గాలి అస్సలు ఆగట్లే. నాకు అసలు ఏం చేయాలో అర్థం కావట్లేదు. ఒక పాయింట్ ఆఫ్ టైంలో టెంట్ అంతా ఒకవైపు పొంగిపోయింది. రైన్ కవర్ ఎగిరిపోద్దామని భయపడ్డా. మీరు చూస్తున్నారు కదా గాలి ఎలా వేస్తుందో. రాత్రంతా లెగిచి ఉండడం తప్పించి ఇంకో మార్గం అయితే లేదు. గాలికి టెంట్ని కాపాడుకోవడం నా పనిగా మారిపోయింది. మొత్తం నైట్ ఆ పోల్స్ని పట్టుకొని రాత్రంతా టెంట్ పడిపోకుండా చూసుకోవడం పని అయిపోయింది. బ్రేక్ఫాస్ట్ తయారు చేసి మన డేని స్టార్ట్ చేద్దాం. గాలి అయితే గట్టిగా వస్తుంది. చల్లగాలిలో వేడి వేడి కాఫీ తాగుతుంటే నెక్స్ట్ లెవెల్ ఉంది. కుర్చీ ఎగిరిపోయింది. రాత్ర ఈ 3 తాళ్ళు గట్ట, ఫస్ట్ ఈ తాడు గట్ట, ఇటువైపు ఒక 3 తాళ్ళు. వర్షం పడితే మనకి టార్పుల్ని వేయడానికి రాడ్స్ ఇవి. దాంతోపాటు ఏమైనా వైల్డ్ యానిమల్స్ వస్తే కూడా మనకి పని చేస్తుంది. మొత్తం టెంట్ని రీఎన్ఫోర్స్ చేసా, అన్ని వైపులా తాళ్ళు గట్ట. ట్విస్ట్ ఏంటంటే వంట సామాన్లు అన్నీ తెచ్చా, మెయిన్ వస్తువు మర్చిపోయా, అదే ఆయిల్. కొరియన్ స్పైసీ హాట్ నూడిల్స్ అంతే కదా. చికెన్ ఫ్లేవర్ అంటే చికెన్ ఫ్లేవర్ కూడా ఉండదు. ఇది వెజ్ నాన్ వెజ్? ఇది నాన్ వెజ్ అనమాట. ఇదేంటి ఎంత విచిత్రంగా ఉంది. ఇది ఆయిలా కలరా? బాబా బాబా, ఇప్పుడు కానీ టెంట్ ఇలా వాలిపోతే నా పని అయిపోద్ది. చికెన్ గ్రేవీ వాసన వస్తుంది, ఫ్లేవరింగ్. యాక్చువల్గా ఇందులో ఇప్పి కూడా వేసా, ఇప్పి నూడిల్స్. ఎందుకంటే ఆనియన్స్ ఎక్కువ అయిపోయి నూడిల్స్ తక్కువ అయిపోయింది. అప్పుడు ఆనియన్ పులుసులా అయిపోద్ది అనమాట. అందుకే ఇప్పి నూడిల్స్ కూడా యాడ్ చేశా. మేబీ లాస్ట్లో ఏమవుతుందో నాకు తెలియదు. కొరియన్ నూడిల్స్ కాస్త ఇంకేదో అయిపోయిందని ఫీల్ అవ్వకండి. జస్ట్ నాకు కావాల్సింది ఏంటంటే ఒక డెలిషియస్ నూడిల్స్ అంతే. లాస్ట్కి రెడీ అయిపోయింది, ఇంకా హ్యాపీగా తినడమే బాకీ. నేను ఎప్పుడు వంట చేసినా ఒక పాయింట్ ఆఫ్ డౌట్తోనే చేస్తాను. మొత్తం అంతా చేసిన తర్వాత అది బాగానే ఉంటుంది, టేస్ట్ అయితే అదిరిపోయింది. ఇలాంటి వెదర్లో ఇలాంటి మంచి ఫుడ్ తినగలుగుతున్నాం, ఇలాంటి మంచి బ్యూటిఫుల్ ప్లేస్లో అంటే మనం చాలా లక్కీ.
నైట్ గురించి తలుచుకుంటేనే నాకు గుండెల్లో దడబట్టుకుందనమాట. గాలి చూసారు ఎలాగేస్తుందో, నైట్ ఇంకొంచెం ఎక్కువ అవుతుంది. ఈ గాలిలో ఈ టెంట్ని వదిలేసి వెళ్ళాలంటే భయం వేస్తుంది. మొత్తం సామాన్లతో పాటు కొండమేకి వెళ్ళిపోద్దేమో. దీంట్లో ఎంతవరకు కుకింగ్ అవుతుందో నాకు తెలియదు. ఈ స్టవ్ మ్యాక్సిమం ఇలాంటి ఫుడ్కి పర్ఫెక్ట్ అనమాట. రైస్, కర్రీస్ అలాంటివి కుక్ చేయడం దీనివల్ల కాదు, ఇది చాలా చిన్నది. అయిపోయింది. వాటర్ ఉంది ఇక్కడ మనం ఇప్పుడు మన పాత్రలని కడుక్కోవాలి. ఇక్కడ సోప్ ఏం వాడట్లేదు నేను, ఎందుకంటే వాటర్ పొల్యూట్ అయిపోద్ది సోప్ అది వాడితే. నేరేడుపళ్ళ చెట్టు, ఇవే అడవిలో దొరికే నేరేడు పళ్ళు. మనకి సిటీలో దొరికే నేరేడు పళ్ళులా ఉండవు, ఇవి చాలా చిన్నగా ఉంటాయి. అడవిలో దొరుకుతాయి ఇవి, బయట కూడా దొరకచ్చేమో నాకు తెలియదు. నేనైతే ట్రెక్కింగ్ చేసేటప్పుడు ఇలాంటి ప్లేసెస్లోనే చూసాను నేను. ఇవి తీయ ఉంటాయి, నార్మల్ నేరేడు పళ్ళలాగే ఉంటాయి, కానీ చిన్నగా ఉంటాయి, చిన్న సీడ్ ఉంటుంది, బాగుంటాయి. ఐ లవ్ ఇట్. చాలా సేపు కష్టపడి ఇక్కడ ఒక పోలేసా, ఇక్కడ నుంచి దీన్ని ఇలా కట్టా, ఇక్కడ ఒక కర్ర వేసా, దాన్ని తీసుకొచ్చి దీనికి కట్టా. మొత్తానికైతే ఇలా సిద్ధమైంది ఒక సైడ్ నుంచి. ఇప్పుడు గాలి వేస్తే ఈ 2 హుక్ పాయింట్స్ ఇది పట్టుకొని ఉంటుంది అనమాట. టెంట్ అటువైపు వెళ్ళకుండా ఉంటుంది. కాకపోతే ట్విస్ట్ ఏంటంటే ఇటువైపు నుంచి ఇప్పుడు గాలి వేస్తుంది. ఈ నైట్ ఎలాగైనా మంచి స్లీప్ వేయాలని చెప్పేసి ట్రై చేస్తున్నా. మేబీ ఎలా జరుగుతుందో చూద్దాం. ఆఫ్టర్నూన్ లంచ్కి పాస్తా చేద్దాం విత్ ఎగ్. సెజ్వాన్ వాసన అదిరిపోయింది. గాలి వస్తుంది, స్టవ్ అయిపోయేలా ఉంది. పాస్తా ఉడకడానికి టైం పడుతుంది అనుకుంటా. వితౌట్ ఆయిల్ పాస్తా రెడీ అయిపోయింది. దూరంగా మబ్బులు వస్తున్నాయి, చూద్దాం వర్షం పడుతుందో ఏంటో. టేస్ట్ బాగుంది, కానీ మంచి ఘాటు వచ్చింది. గాలి మాత్రం కంటిన్యూ అవుతుంది. ఈ రోజు రాత్రి కూడా నిద్ర ఉండదేమో. ఇవన్నీ వండిన తర్వాత నాకు ఒకటి అర్థమైంది, వాటర్తో వంట చేయడం కష్టం, కానీ టేస్ట్లో అయితే ఎటువంటి డిఫరెన్స్ లేదు. నేనైతే ఎటువంటి డిఫరెన్స్ నాకైతే అనిపించలేదు. ఇన్ఫాక్ట్ ఆయిల్తో చేసేదానికన్నా ఇది ఇంకా టేస్టీగా ఉంది. సింపుల్గా మళ్ళీ కొరియన్ చికెన్ నూడిల్స్తో ముగించుతాం. ఈ నైట్ ప్యాన్ స్టవ్ మీద పెట్టి గాలి వేస్తుంది. అది రాత్రి అంతా వేస్తుందో లేకపోతే ఇప్పుడు మాత్రమే వేస్తుందో. ఫస్ట్ టైం ఫుల్ ఆన్ స్పైసీగా ఉంది. నాకు తెలియదు ఇది ఇంతేనేమో, నేను ఇప్పుడుకొచ్చి తిన్న వాటిలో
వన్ ఆఫ్ ద వరస్ట్ థింగ్ ఇది, నాకు అస్సలు నచ్చలే. ప్రస్తుతానికైతే కొంచెం కొంచెం గాలి వేస్తుంది, అప్పుడప్పుడు పెరుగుతుంది తగ్గుతుంది. నేనైతే పడుకుని పోతా, నాకు మంచి నిద్ర వస్తుంది. మార్నింగ్ కలుద్దాం. గుడ్ నైట్. మార్నింగ్ అయింది, డే స్టార్ట్ చేద్దాం. ఇప్పుడు మనం ఉప్మా చేయబోతున్నాం. సింపుల్గా అయిపోయిన ఉప్మా ఎలా ఉంటుందో చూద్దాం. టేస్ట్ బాగుంది, చాలా బాగుంది, నాకు నచ్చింది. నచ్చితే లైక్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. ఏమైనా చెప్పాలనుకుంటే కామెంట్లో రాయండి. ఈ 2 months రైనీ సీజన్ కాబట్టి మొత్తం రిలాక్సింగ్ క్యాంపింగ్ వీడియోస్ చేయాలనుకుంటున్నా. ప్రపంచంలో ఎక్కడైనా టెంట్ వేసి మంటేసేద్దాం అంతే.